কিতা বেটা ইদ্রিস, ই বিয়ান তো বেলা তুই আইলে, কিতা বিষয়? না চাচা, ও আমার ভাই কিতা ফোন দিছইন না, আমার মা আর ভাই অকলে আমরা খাইরাম পিরাম না, আমার ভাই কিতা ফোন দিছইন না। হায় রে পাগলর ঘরর পাগলি, তারা গেল কদিন অইলো? হে, সময় লাগবো, তারারে ওলা লইয়া যাইবো নি? কত দেশ মারিয়া, জঙ্গলে বঙ্গলে কত বায় লইয়া তারারে যাইবো। বুরু চাচা, কিতা কইতাম চাচা, আমি বালা মানলাম, অইলে তো আমার মা আর বাপে মানইন না, বুঝছইন নি? মনটা বুঝ দিতা পারা না, কয়টা দিন ধরি খাইরা না, বড় কষ্টে আছইন। কিতার লাগি রে বা ইদ্রিস, বুঝছত নি, তোর মায় আর বাপে ওগুরে রিস্ক দিতা, বস্তা এগু, ইগু আটতো পারে না, লড়তো পারে না, ওগুরে দিয়া তুমরা রিস্ক নিরায় বিদেশ, না নি? বুরু চাচা, আমরার বালা দুষ, আপনার ফুয়াও গেল, আপনার দামানও গেল। ভাতিজা ইদ্রিস, ই কথা আর কইস না রে বাবা, বুঝছত নি? কও না কেনে, মাতো না কেনে, ইখানও কও না কেনে? ফুরি আর ফুয়া জোর করি জাগা বেচাইয়া ফুরির দামান আর ফুয়া যে বিদেশ গেলা, ই সময় যুদি আমি বেশি মাততাম, কইলা অইনে হাতর মা হিংসা করে। চাচি গো, ঠিক কথা কইছো। আমার ভাইও ইটালিত যাইতো করি আমার মা বাপর লগে কততা করছে। ইদ্রিস রে, ভাই ভাতিজা বড় অইলে, বুঝছত নি, তারার অমতর বাইরে গেলে তুমি মরি গেছো। মারিলিছে, ফুয়ায় আর দামান্দে একবারে মারিলিছে। অউ জাগা গেছে তা বেচাইয়া একবারে পঙ্গু। এ ছায়া, ইতা মাত বাদ দে, নয়া কুন্তা মাত। ও ভাতিজা গুতা আইছে সকালকু বেলা, তারে ফুটি চা নাস্তা দে। বুরু চাচা, চা খাইতাম না চাচা, আমি যাইরাম গিয়া। আর আমার ভাইর কুনু খবর আছে চাচা, তে আমারে জানাইও, আমার মা আর বাপে অনেক টেনশন কররা। খালি তোর মা বাপর চিন্তা নায়, আমারও চিন্তা আছে, আমারও এগু ফুয়া। চাচা রে বা, তুমার ফুয়ার লগে তো তুমার দামান আছে, আমার ভাই গুতা একলা রে বা চাচা। ও বেটা, চিন্তা করিও না, রওয়ানা যখন দিছো, এমনেউ একটা খবর আইবো। এ ছায়া, ঘরো যা, ঘরো যা। দেখি বাজারো গিয়া নি রফিকরে পাই। চাচা, আইও, আমিও যাইমু গি বাজারো। ও সোনার মাই গো, আমি আর আটতাম পারতাম না। ও সুরুজ আলী, ও ফুরুজ আলী, আমারে ধরো। এই বেটা, ধর তো কিতা? আট, আরেক জিগরি জাগা, বর্ডারো আইছি। আজিরুদ্দিন, তোরে কইছি রে বা, তুই ই শরীর লইয়া পারতে না আটতে। এর মাঝে বেটা যে খানি দেস, তিনজন চাইরজনর খানি একলা খাস। না রে ভাই, আমি অততা খাই না, আমারে একটুতা ধরো। ও ভাই, ধরতাম পারতাম না, আট। এই বেটাইন, কিতা লাগাইলায় আরেক দেশর জঙ্গলো? মানিক ভাই, ও ভাই, একটু বই রে বা ভাই কুনু কানো। এক রাইত এক দিন ধরি আটরাম, বুঝছো নি? জানে কর একটু জিরাইতাম। এই বেটা, আমার তো ইখান দেখরে নি কিতা? আচ্ছা, আচ্ছা ভাই, বইতাম না। এই আটো। সুমন ভাই, সুরুজ আলী, আও এক কাম করি, আমরা হকলর ব্যাগ আজিরুদ্দিনর কান্দো দিলাই। অয় রে বা ফুরুত ভাই, আমারে লইয়া ঢং কররায়। যাইগি ইটালিত, তো দেখবায় আজিরুদ্দিনর কেরামতি। কিতা দেখাইতে রে ভাই, তোর অউ শরীর লইয়া? ইয়া আল্লাহ রে বা, কিবায়দি ঘর বাড়ি ফালাইয়া থুই আইছি একলা। কে? হারন নি গো? অয় গো বুয়াই, আমি। বুরু ভাই কই? তাইন তো বাজারো গেছইন। কেনে? কুনু কাম নি? অয় গো বুয়াই, তারা যে গেলা, পৌঁছি গেছইন নি, কুনু খবর পাইলাম না। ও, তোরও জামাই গেছে নি ইটালি? আয় গো হাওয়ারুন, আর কুনু কাম পাইলে না। ওই, কেউর বালা কেউ দেখতো পারে না। ইখান কিন্তু আমার কথা নায়। ও কইলাম। কিতা? কিতা কইলায়? এ ছায়া, ও ব্যাগ নে। ব্যাগ নিতাম, আইয়া কইলায় কিতা? আয় রে আয়। হাওয়ারুন বো, ঠান্ডা করিয়া আই। ওই ভাই যাও, ঠান্ডা করিয়া আও। আইয়া আমারেও ঠান্ডা করো। আমার তাইন যে কিতা কররা। এ হাওয়ারুন, এই তোর জামাইর গেছ থাকি ফোন টোন আইলো নি বে? কিতা যে কও রে বা ভাই, আমার গেছে মোবাইল কই থাকি? আমি আইলাম আরো তুমার কাছ থাকি খবর নিতাম। নাই, নাই, কুনু খবর নাই। তুমার ফুরি কই? ফুরি তাইর জামাইর বাড়ি, তাইর হরি মারা গেছে। ইয়া আল্লাহ, ফুয়াগুতায় কিমান মুখখান দেখছে না। ওরে বইন, দেখছে না, ই সময় তারা লিবিয়াত আছিল। তো ভাইসাব, তাই অনো থাকবো না আইবো? হিনো কই থাকতো, ইনো আইয়াও শান্তি নাই, ও তো দেখলে তোর সামনে। ভাইরে বা, মায়ারুনের মা যে বালা মানুষ আছলা। ওরে বইন, বালা মানুষ দুনিয়াত থাকইন না। আরো যে মানষে কইছে না নি, হাঙ্গার বিয়া খান্দায়, ও আমারে খান্দার। হউ দেখো, কিতা থাকি কিতা মাতরাম। ভাইসাব, আমার তো ফোন উন নাই, আপনে দেখইন না একটু, তানর লগে কুনুভাবে যোগাযোগ করা যায়নি। দের বেটি, তারারে কুন দেশ থাকি কুন দেশো নের, কই থাকি কই নের, নেট একবার আছে, একবার নাই, মোবাইল বন্ধ, কত জাতর ঝামেলার মাঝে পড়ছে তারা। খালি তারা ফোন দিলে মাততাম পারি। ও ভাইসাব, কুনু অসুবিধা অইতো নায় তো? পৌঁছিতা পারবা তো ইতালি? আল্লায় জানে, আল্লার উপরে ছাড়ি দিছি, বুঝছত নি? ওদের কথাই কয় না নি, মরলে শহীদ আর বাঁচলে গাজী। যুদিন রে বইন কুনু লাখান ফেসাই ফাসাইয়া তারা যাইতো কি পারে ইটালি, বুঝছত নি? তে আর বুঝলে তো ভাগ্যর খেলা। আমার দামান্দে আর ফুয়ায় কইছে বড় কষ্ট করে। ও ভাই, মাইনষে আমারে কইছইন, জঙ্গলেদি যাইতে বুলে যে কষ্ট, অনেকজনরে বুলে বাঘে টাঘেও খাইলায়। এই হাওয়ারুন, কান্দিস না, কান্দিস না, তারা সই সালামতে যাইবো। যা, বাড়িত যা, গিয়া তারার লাগি নমাজ পড়, নমাজ পড়িয়া দোয়া কর। ভাইসাব, তাইন গেছইন থাকি দোয়া, দরুদ, শিন্নি, সালাত সবতাউ কররাম। আচ্ছা। এই বেটা, এই, ই বস্তা ইগুরে অখন টানতো কেগে? ভাইসাব, একটুক সময় দেউক্কা। দেখি তারে তুরা পানি উনি খাওয়াইয়া আটানি যায়নি। দেখো, তার লাগি তুমরারও দেরি অর। হে অনো থাকউক, কুনবায় পুলিশ আইবো। ভাইসাব, লগর ভাইরে কিলা ফালাইয়া যাইতা? কিলা ফালাইয়া যাইতাম মানি? তে কাম করো, হকলটিয়া লইলাও তারে কান্দো। ইয়াল্লা, ই কিতা কইন? তারে নিমু কিলা? তারে নিবায় কিলা মানে? তে আমার কথা হুনো না কেনে? ও ফুরুত রে ভাই, আমি মনে কয় বাঁচতাম না, আমারে থইয়া তুমরা যাইও না। তুমারে থইয়া তারা যাইতো নায়, তুমি মরলে একলা মরো, তারারে মারিও না। ও আল্লাহ, ও আল্লাহ রে, আমারে একটু শক্তি দেও রে আল্লাহ। ভাইসাব, 10টা মিনিট সময় দেউক্কা, দেখি তারে আটানি যায়নি। সব জিনিসর একটা টাইম আছে। ইস রে, ইগু মরবো মরবো, তুমরারে মারবো, আমার কুন্তা নাই, আমার বিদেশর পাসপোর্ট আছে। ও বেটা, ও আজিরুদ্দিন, দেখবে একটু উঠি আটতে পারস নি? এ ছায়া, এ মায়ারুন নয়, খাইছে অইছে নি বেগে? এ, ইলা চাস কেনে? যেখান জিকার করছি অখান উত্তর দে। কিতার লাগি চাইছে বুঝো না নি? তাইর হউরি মরলো, 4 দিন অইলো, আর আইজ তাই আইলো। আইতো না নি? অউ যে আমি মরার দিন গেছলাম, আর তো যাইতাম পারছি না। আর তাই ইনো একলা থাকবো কিলা? সমাজ করি কথা আছে না নি? আর আমি যুদি কওয়াত যাই তে কইবা হাতর মা দেখতো পারের না। ঠিক, ঠিক ছায়া, তুই মাতিস না, তুই কুন্তা মাতিস না। মায়ারুন, এ মায়ারুন, কই বেটি, ও বায় আছাইন? এ কিতা বেটি, তোর মন খারাপ কেনে? না আব্বা, মন খারাপ নায়। আইজ কয়টা দিন অইগেলো, সুরুজ আলীরও কুনু খবর নাই, তাইনরও কুনু খবর নাই। ওই বেটি, ও আমি খবরর লাগি তো দৌড়াদৌড়ি কররাম। দেখি, কাইল যাইমু ট্রাভেলসো। যাও রে বা আব্বা, খবর লও। যা বেটি যা, মন খারাপ করিস না, তোর বাপ এখনো জীবিত আছে। তুমি কিতা কাইল ট্রাভেলসো যাইতায় নি? যাইতাম অইবো, খবর আনতো নিতাম অইবো না নি? যাও, তুমার খবর তুমি গিয়া লওগি, যাও। হায় রে হায়, বুঝছস না নি, অতটা টেকা পয়সা গেছে, ই টেকা পয়সা গুনতা তো এবারে দেখতে অইবো। আমি যাইতাম গি রে বা। ও বড় ভাই, বড় ভাই, আমরারে থইয়া যাইও না রে বা, তুমার সব টেকা আমরা দিলাইমু, দিলাইমু। ভাইসাব, আজিরুদ্দিনর লাশটা কিতা মাটি দেওয়া যাইতো না নি? অখান কিতা দেখরে নি? সব টিন্নু কল্লা কাটিলিমু। টিভি আর নেটো দেখছি, মানুষ জঙ্গলেদি বিদেশ যায়, গিয়া বিপদে পড়ে। ও ভাই, তুমার কুনু দোষ নাই রে ভাই, দোষ আমরার নসিবর রে ভাই। উবাও, সারাউক্কা। স্যার, আমি যাইতাম গি। যাইতায় গি? হ্যাঁ? ই কিতা? মানুষ অত কম কেনে? আর ইগু হুতি রইছে কেনে? ইগুর কিতা অইছে? স্যার, ইগু ডেড, মরি গেছে। এক কাম করো, লাশটা ফালাই দেও। দুলাভাই! মাতিস না, মাতিস না, কও কিতা? ইগুরে গুন্ডার লাখান দেখতে লাগে, ইংলিশ বাংলায় মাতের দুলাভাই। ও মে, চুপ। আজিরুদ্দিন, আজিরুদ্দিন, তুই বদুয়া দিস না রে ভাই, তোরে মাটি দিতাম পারছি না। স্যার, ই লটো মানুষ কম, মুজাম্মিলে আরেক লট লইয়া আয়। ই টিমো মানুষ 22 জন। Good, good news, very good. Sir, মনো কুন্তা না আনলে আমি যাইতাম গি। আমি গিয়া তারার আত্মীয় স্বজনর কাছ থাকি কিলা টেকা আদায় করতাম, অউ ব্যবস্থা করি। ঠিক আছে, তুমি যাও। আর হুনো, তারা কুনুভাবেই যেন বুঝতে না পারে তারারে যে তুমি আমার আতো তুলিয়া দিছো। তুমি আমারে ভিডিও কল দিবায়, আমি তুমার লগে ইংলিশে মাতমু, ওকে? এ সুরুজ আলী রে, কুন্তা বুঝছস নি? ভাই, আর মনে হয় বাঁচতাম নায় রে। জীবনর শেষ দিন রে সুমন ভাই। ও মানিক ভাই, আমরারে ফালাইয়া যাইও না রে ভাই, তুমার যত টেকা লাগে আমরা দিমু। ও ভাই, তারপর আমরারে লইয়া যাও। হাওয়ারুন, তোরা সাহস রে বইন, বুঝছত নি? অউ সাহস আলা বেটিন বুরু মিয়ায় পাইল না। ই কিতা কও বুরু ভাই? ছায়াবানু বুয়াই বালা নানি, সংসার কররায়। ওই, সংসার কররাম। ও তার সংসার কয় নি, ইতারে সঙ্গ কয়, সঙ্গ। বুরু ভাই, কামের কথা মাতো, তারার কুনু খবর পাইলায় না নি? আচ্ছা গো হাওয়ারুন, কও চাইন, আমার নাইলে জাগা জমিন আছে বেচতাম পারি। তুই তোর বাপর বাড়ির ফরাইজ আর অউ ভিটা বেচিয়া সুমনরে ইটালি ফাটালি রিস্কটা কিলা নিলে? সাধে নিছি না, তুমি তো জানো কিতা অইয়া গেছে। খালি তোর নায়, আমারও। আমি দিতাম আছলাম ফুয়ারে, হেষে দামান্দে আর ফুড়িয়ে আমার মাথার মাঝে উঠিয়া বইসাল দিছইন। আমি বুঝি দামান্দরে দিরাম না, ফুয়ারে দিলাইরাম, আর কিতা করমু? আল্লাহ, আল্লায় যেন সহি সালামতে পৌঁছাইন, অউ দোয়াখান করি। ওই, দোয়া তো করতে। এই হাওয়ারুন, তুই যে বাড়িত থাকস, তোর একলা ডর করে না নি? না, ডর করে না। নিজের বসত বাড়ি বেচিলাইছি চৌধুরী বাড়ির গেছে, তারা তো আর তুলিয়া দের না। আর আমার কাছে অস্ত্র আছে। তুই কিতা অস্ত্র লইয়া ঘুমাস নি? ওই ভাই, কওয়া তো যায় না, কুনবায় কুন হকুনর চোখ পড়ি যায়। কারে কইল? ইয়াল্লা, হকুনর লগে তুলনা। বুরু ভাই, কিতা অইলো? যাইতায় না নি? রাইত কয়টা বাজে? ও দেখ, তোর কান্দাত থাকলে রাইত কেমনেদি যায় কইতাম পারি না, আর আমার বউর কান্দাত থাকলে রে বইন রাইত যায় না। কিতা বিষয়? আমার কান্দাত আইয়া খালি বউর বদনাম কয়। হাওয়ারুন, রাইত অই গেছে, যাইতাম গি নি? কিতা করতায়? থাকি যিতায় নি? তোবা, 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 আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। না, তুমার কথায় কইলাম, আমি একলা ঘরো একলা এক বেটি থাকি। হায় রে হায়, হাওয়ারুন তো। মানে, তুমি তারার কাছে 10 লাখ টেকা লইবায়, আর তুমি নিবায় 2 লাখ টেকা, বাকি 8 লাখ টেকা তুমি আমার অ্যাকাউন্টো জমা দিবায়, ঠিক আছে? হ্যাঁ, আরেকটা কথা হুনো, তারার আত্মীয় স্বজন জানছে না তো তুমি যে তারারে আমার আতো তুলে দিছো? খাইতাম, পানি, পানি। ইগুরে ভালা করি দাঁড় দিলাম। এই বাচ্চা, তোর লাখান বেটিরে যদি সুমনে কাটিয়া গাঙ্গো ফালাই দে, সুমনর কুন্তাও অইতো নায়। জানি তো কুন্তা অইতো নায়, পাপে বাপরেও ছাড়ে না। কিতা কইলে? আমি পাপী, আমি পাপী। পাপী না নি তে, তুমি চাইরায় আমারে থইয়া বিদেশ যাইতায়, আবার আমার বাপর বাড়িত থাকি আনি টেকা দিতাম। এই বেটি, খালি তোর বাপর টেকা অইবো নি, ভিটা অখানও বেচা লাগবো। কিতা কইরায় বুঝরায় নি, আমি কুনানো থাকতাম? তুই থাকবে নে, তোর চিন্তা করিয়ার না। অত কম টেকায় ইতালি যাওয়া যায় না, মাত্র 3.5 লাখ টেকা, বুঝছস? এরে, একবার চিন্তা করো, আমরা মাত্র দুইজন মানুষ, বিদেশ দি কিতা করতাম? এর লাগিউ তুই মানুষ বুঝরে না, বুঝছস? ভাগ্য ঘুরাইতাম। ভাগ্য ঘুরাইতায়, ভাগ্য না ঘুরিয়া যদি উল্টাটা অই যায়? অলক্ষীর ফুড়ি, অলক্ষী মাত মাতবে না, কাইল যা তোর বাপর বাড়ি গিয়া ফরাইজ বেচিয়া লইয়া আয়, আর নাইলে সংসার করতে দিতাম না, বুঝছস? পারতাম নায়। কেনে পারতে নায়? পারতে নায় কেনে রো? পারতে নায় কেনে রো? পারতে নায় কেনে রো? ভাইসাব, ও ভাইসাব, ভাইসাব, ও ভাইসাব, আমি তো ভুল করি আইছি আমার বাড়িত আমার বউর লগে। বউর লগে? এক কাম কর, তোর বউরে ক, তুমরা অইলায় তিন ভাই। 10 লাখ টেকারে সমান ভাগে তিন ভাগ করিয়া তোর ভাগো যেগুন পড়ে, অগুনতা ফাটাই দিতো। দিলেই রে, তোরে ছাড়ি দিমু। পারতো নায়, পারতো নায়, আমার বউ অত টেকা দিতো পারতো নায়। পারতো নায়, পারতো নায়। তে মর। এই, তুমরা দুইগুর বাটো কত করি পড়ছে জানো নি? হ্যাঁ? এক কাম করো, তুমরা দুইওগে তুমরার বাড়িত খবর দেও, তুমরার বাটো যে টেকা পড়ছে, অগুন ফাটাইতা। পারতা নায়, পারতা নায়। আমার বাপে দিতা পারতা নায়, আমরা যে মাইর করি আইছি, ও দুলাভাই। হ্যাঁ? কিতা কইলে? এই, তোর দুলাভাই নি? হ্যাঁ? জি অয়, জি অয়, আমার আপন দুলাভাই। আচ্ছা, আচ্ছা। আচ্ছা, কও চাই, তুমরারে যদি অউ বিদেশর মাটিত আমি মারিয়া ফালাইয়া যাই গিয়া, কেউ কুন্তা কইতো পারবো নি? ও বুরু মিয়া, কিতা অনি, দামানরে আর ফুয়ারে ইতালি বুঝি দিলাইছো জঙ্গল বিছায়? ওরে ভাই, ফাটাইছি, এখনো পৌঁছিছে না। ও গেছলাম ট্রাভেলসো, বুঝছো নি? তারা কইছে তারা বালা আছে। বালা রে বা, দেখিও, ইতানু চাইরো বায় দুই নম্বরি অর। দেখা যাউক রে ভাই, কিতা অয়। আও রে বা, এক ফুটা চা খাইয়া যাও। না রে ভাই, চা খাইরাম না, অন্য সময় খাইমু নে। বালা থাকিস। চা খাইতাম যে, ই ভাই, আমার মন মানসিকতা বালা নাই রে ভাই। কত টেনশন লইয়া আছি, কত টেকা পয়সা লস অইছে আমার। আমি বুঝলাম, আমার কত বছর আমি কিলা যে চলাম। দুলাভাই, আমি শেষ, আমি মনে হয় আর বাঁচতাম না। সুরুজ আলী, ও সুরুজ আলী, একটু ধৈর্য ধর। দুলাভাই, গুন্ডা বেটারে কও আর মারতো না, আমরা তার টেকা দিলাইমু। আব্বারে বুঝাইয়া কইলে আমরারে বাঁচাইবা। কিলা বাঁচাইবা রে ভাই? বেটার লগে কি জাতর জুলুম করি আইছি। এই, তুই কইতা চাস কেনে? আর ইলা চাস কেনে? যা, যা, কোনা বিদেশ বিদেশ নাই, যা। তুমি আমারে জাগা বেচিয়া বিদেশ দিতায় নায়। ও, বুঝছি। ও বেটে তুমারে না করছে। এই, এই, তুই সবতার মাঝে আমার লাগাস নে। আমি কিতা কইতাম রে? আর আমার লাগে মাতস নে তুই সবতাত। দেখো আব্বা, দেখো, আমি তুমার লগে মাতরাম, বেটে যে এনে মাত ধরলো। কিতা দেখতা আব্বায়? আর একটু আগে তুই কিতা কইছস? এই ছায়া, তুই ঘরো যা, তার লগে আমি মাতরাম। আব্বা, সারা গাঁওর মানুষ বিদেশ গিয়া কিতা করে তুমি তো দেখরায়। ও তো মতিন ভাইরে তারা পাঠাইছে। যাইগি দে রে বা আব্বা। আব্বা, খালি সুরুজ নায়, তুমার দামানও যাইতা। দামান যাইতা? ওই আব্বা, আমার বড় ঘর রাখিয়া পুবর ঘরর জাগা বেচিলিছি চাচার ঘরর ভাইরটাই। বেচিলাইছো? ইখান দেখি আমারে কইলে না। আমি হুনাইতাম আছলাম আব্বা, মায়ারুনে কইলো হুনাইবার কাম নাই। ও, তে তো যাইতায় গি? আব্বা, দুলাভাই আমরার টিমো হামাইতা। আব্বা, আমরার এখনো 50,000 টেকা টান রইছে। ও, অউ টান রইছে করি তুমি আমারে হুনাইরায় না নি? আর না কইয়াও তো দামান বিদেশ গেছইন গি। আব্বায় যে কিতা কইন, আপনারে না হুনাইয়া যাইমু গি নি? আব্বা, এরা মানুষ ভালা আছে, যাইগি, চান্স না লইলে গেইনা রওয়া যায় নি? ও, গেইনা রইতায় না নি? তো আমি অখন কিতা করতাম? কিতা করতায় আব্বা? টেকার দরকার। টেকার দরকার না নি? টেকা দিলে যাইতায় গি পারবায়। এরে দেখিও, দেখিও, না যাইতে পারলে কিন্তু আমার টেকা ফিরত দিতে অইবো। কারণ আমি জাগা বেচিয়া টেকা দিমু। মায়ারুন, তুমি আমার গেছে যেখান পাইতায়, অখান দিলাইমু। আব্বা, ই সময় যুদি টেকা না পাই, তে জাগা দি কিতা করতাম? আব্বা, গনিয়া ছয়খান মাস ইটালি যাইমুগি, গিয়া কামো লাগি যাইমু, বাদে সবরে নিমুগি। এরে, মাতলে তো কবে মাতি দিছি। ও কিতা করলায়? তারা কইতো, তারা টেকা দিলাইতা কইলায়? দিতাম, দেখি না, অউ যে কথায় আছে না নি, বাপ থাকি ফুয়া বড় কুনুদিন অয় না। অখন যুদি দিতাম না, তে তোরে আমারে মার্ডার করিলিলো নে। দুনিয়ার হালচাল তো বুঝস না। বুঝি গো, বুঝি। আর তুমিও বুঝবায়। তুমার যে দামান, তার বুড়া মারে বাড়িত একলা ফালাইয়া যাইতো। আর ও তুমার ফুড়িও ঘরো থাকতো না নি? হে, বুড়ো মিয়া একদম আগে বুঝে। হে। ভুল, ভুল, ভুল করছি। আর কুনু ভুলর মাসুল দিরাম না। না ভাই, ইটালি আইতাম করি আব্বার লগে কিনা যুদ্ধ করছি। এই, পুরোটা বাঁচতে অইলে টেকার ব্যবস্থা করো। কিলা, কিলা যোগাযোগ করতাম? তুমিতাইন তো আমরারে বান্ধিয়া ধরি রাখছো। কুনু সমস্যা নাই। হুনো, আমি তুমরারে মাতাইয়া দিমু ভিডিও কলে। ডেগার রাখমু তুমরার কান্দাত। আমি যা যা হিকাইয়া দিমু, তুমরা তা তা কইবায়। আর আমি মানিকরে পাঠাইমু তোর আব্বার কাছে। মানিকর কাছে তোর আব্বায় আমার টেকা দিলাইবা। ঠিক আছে? দিবা, নিশ্চয় দিবা। আমার হউর খুব বড় মনর মানুষ, আমরারে বাঁচাইবা। বালা, দিলে বালা। না দিলে সবটি কল্লা কাটিলিমু। আমরার টেকা দরকার। শাহিন, তুই মুজাম্মিলর লগে খবরটা লই আয়। আর মনো থাকিস, কিতা অয় না অয় আমারে জানাইস। ঠিক আছে স্যার। ওকে, যা। এক কাজ কর, অস্ত্রটা আমারে দিয়া যা। আর গুদাম থাকি বাকি অস্ত্র লইয়া দিবে। ঠিক আছে স্যার। ওকে? ঠিক আছে স্যার। যা। আশা করি বুঝতে পারছো, শাহিনে যে কইছে, আমরার টেকা দরকার। টেকা না পাইলে আমরা তুমরার কল্লা ফালাইতেও দ্বিধাবোধ করতাম না, বুঝছো? কিতা গো হাওয়ারুন, তুমার জামাই বুলে ইটালি গেছেগি? না বা ভাইসাব, অখনো গেছইন না, রাস্তাত। রাস্তাত? ইটালি যাইতো না নি জঙ্গলেদি পাগলর দল? পাগল? আমরা খালি পাগল, আর কেউ পাগল নায় নি? না, খালি তুমরাউ পাগল। দেখি রে বা, তুমার লগে মাতিয়া আমার সময় নষ্ট করার দরকার নাই। হরো। ও, হুনছি তো, চৌধুরী বাড়ির ভিটাও বেচিলিছো, কুন্তাও নাই। দেখি রে বা, ভাইসাবর আছে। মানুষ কিতা যে অইছে, জানিয়া হুনিয়া মৃত্যুর মুখে যায়গি। এই, এই মায়ারুন, এই, অখন কান্দছ কেনে, অখন কান্দছ কেনে? আমি অউ সময় কইছি কুন বেড়া অইবো, এই, আমার অতটা টেকা। আব্বা রে বা, টেকাউ কিতা সব কিছু নি? টেকা ইগুন কিতা কবরো লইয়া যাইবায় নি? আমি কত বড় বিপদো। এ, বুড়ো মিয়ার বাশ হেমনে যায় না, কামে যায়। আমার কথা ভুলি গেছে, আমার কথা ভুলি গেছে। আব্বা রে বা, তুমার দুখান পাও ধরি, তুমি তারারে ছুটাইয়া আনিয়া দেও, তুমি যে শাস্তি দিবায় আমি মাথা পাতিয়া নিমু। এ, শেষ তো, কত টেকা নিলায়, আর কিতা করতে কান্দিয়া? যার যার পাওনি সব নিছোগি, আর কান্দিয়া কুনু লাভ নাই। ও আব্বা, ও হুনো বেটিয়ে কিতা কর তুমারে সামনে থইয়া। বেটিয়ে তো ঠিক কথাউ কইছে, ইনো মিছা কিতা? এই ছায়া, ইনো আমি মাতরাম, তে ই ঘর থাকি বারে তুই মাত দিলে কেনে? হুনতে হুনতে আন্দাজ করতে পারাম না, যে ফেমানি ফেমার। আমি তো আগেউ কইছি, মানষে কইবো হাতন মা হিংসা করে। এই ছায়া, এই, ডাকিস না, ঘরো যাস। ও বুড়ো ভাই, কওছইন কিতা জরুরি খবর? হাওয়ারুন গো, ঘটনা তো ঘটি গেছে গো। কিতা গো, কিতা অইছে? ভাঙ্গিয়া কও চাইন। এ হাওয়ারুন, ও ভাই আছইন, ও ভাই আয়। ভাইসাব, মায়ারুনের কান্দনে তো আমার গুর্দা উর্দা কাঁপের। কিতা অইছে ভাঙ্গিয়া কইন চাই। ঘটনা তো একটা ঘটি গেছে। আমার ফুয়া আর দামান আর সুমনরে অউ জঙ্গলো সন্ত্রাসী পার্টিয়ে অপহরণ করিলিছে। ও ভাইসাব গো, ই কিতা হুনাইলায়? আমি শেষ, আমার সব শেষ, আমি মনো কয় আর বাঁচতাম না। এ মায়ারুন, এই হাওয়ারুন, তুমরা কান্দন বন্ধ করতায় নায় নি? কিতা করে বাবা, আমার সবতা শেষ। ও ভাইসাব, আমি তো চউখে কুনু পথ দেখরাম না, অখন আমি কিতা করতাম? অখন কিলা কিতা করতাম? ইয়া আল্লাহ, কত বড় বিপদো পড়ছি। ও আল্লাহ, ও আল্লাহ, তুমি সহায় অও, তুমি সহায় অও। ও বুরু ভাই, তুমি খবর পাইলায় কিলা? আমরার মাতর মাঝখানো যে মানিক আছিল, মানিকে তো তারারে নিয়া বর্ডারো দিয়া আইছে। মানিক আইতে সময় মানিকর নম্বর সুমনর গেছে দিয়া আইছে। যেরা কিডন্যাপ করছে, তারা মানিকর লগে ভিডিও কলে তারারে মাতাইছে। আমারে আনিয়া ভিডিও দেখাইছে, বিদেশি মানুষ। ও ভাইসাব, তারা কিতা কইছে, কিতা চায়? একবার কয় ছাড়ি দিব, আর একবার কয় মারিলিব। ও ভাইসাব, অখন কিতা করবো? ও বাবা, কইরা কিতা কইরা? আরে, এরা জীবিত আছে বে, আমি তারার লগে ভিডিও কলে মাতিছি। অখন টেকা চার, টেকা দিলে ছাড়ি দিব। নাই, নাই, কুনু টেকা নাই আমার কাছে। আমি কই পাইতাম টেকা? যা আনার বাপর বাড়ি থাকি একবারে আনিলিছি। ভিটাও নাই, ভিটাও চৌধুরী বাড়ির কাছে বেচিলিছে। তানর কুন্তা অইলে আমি নাই, আমি টেকা পাইতাম কই? ও আব্বা রে বা, যে চাল্লাখান তারারে ছুটাও। আমার জামাই আর আমার ভাই নাইলে আমি মরি যাইমু গো আব্বা গো। ইয়া আল্লাহ, এই, এই তুমরা শক্ত অও, শক্ত অও, দেখি, দেখি কিতা করা যায়। করো রে বা ভাই, করো। আমি তুমার পাও সারা জীবন সেজদা করমু। ও আব্বা রে গো, আমার সবতা শেষ। আমার জামাই চাই, লগে ভাইরেও চাই রে বাবা। কিতা করতাম, কিতা করতাম? মানিক, এই, মানিক, মানিকর লগে দেখা করা দরকার, মানিকর লগে দেখা করা দরকার। ও সুরুজ আলী, ও ফুরুত, আমার বউ অত টেকা দিতো পারতো না রে ভাই। আব্বা দিতা আছলা না রে, মাইর করিয়া বাপর লগে জুলুম করিয়া আইছি রে। লোভ, তোর বইনর লোভ, তোর বইনে আমারে চাল্লা দিয়া পাঠাইছে। ও দুলাভাই, আমি আব্বার লগে মাতি কালো, তুমি গিয়া যখন কইছো জাগা বেচিলাইছো, আব্বা আগ্রহ অইয়া তুমার লগে আমারে দিছইন রে দুলাভাই। ও ভাইয়াইন রে, অখন বেজাল করার সময় না রে ভাইয়াইন, অখন কিলা বাঁচতায় একটা বুদ্ধি বার করো, আর নাইলে রে ভাইয়াইন, আমরারে মারি ফালাই দিবো। বিদেশর আউশ মিটি গেছে, বাঁচতে পারলে আর জীবনে বিদেশর নাম লইতাম নায়। ও আল্লাহ, ও আল্লাহ, বানা যায় রে, ও আল্লাহ, বানা যায়। কিতা বুঝো মানে? হুনো, খুব সেভে কাম করবায়, বুঝছো নি? কুনুভাবেই যেন তারা বুঝতো না পারে। কিতা মনে করো? দিবো নি টেকা? হ্যাঁ? এই, কান্দা বন্ধ করতায় নি? না কষাই দিতাম। মানে, যা করার তুমি তাড়াতাড়ি করো, ঠিক আছে? অয়, অয়। টেকা লইয়াও তুমি তুমার গুন নিয়া বাকি গুন আমার অ্যাকাউন্টে ভরে দেও। আচ্ছা, ঠিক আছে? আচ্ছা, আচ্ছা, আচ্ছা। ও মানিক, মানিক রে, ও মানিক, মানিক ঘরো নি রে ভাই? কই? ও মানিক, মানিক কই রে ভাই, বারস না কেনে? ইয়াল্লা, বুরু ভাই, তুমি আইছো? আমি অউ মাত্র তারার দালালর লগে মাতছি। ফোনে মাতছি ও মাত্র। মানিক রে ভাই, আমি রাজি অইছলাম না রে ভাই, রাজি অইছলাম না। ফুয়ার রাগে আর ফুড়ির কথায় রাজি অইছি। বুরু ভাই, আমি তো তারারে বর্ডারো মানুষর আতো লাগাইয়া দিয়া আইছি। অত বড় ঘটনা যে ঘটি যিবো, আমি তো বুঝছি না। কেনে, তুমি জানো না নি কত মানুষ পাঠাইছি আমি? ও ভাই, আমি অখন কিতা করতাম? বাড়িত থাকতাম পারাম না ফুড়ির কান্দনে। হউ, হউ, আরেকগু নাজিল অইছে ইয়া হাওয়ারুন। সুমনর বউ নি? আর কে? সুমনর বউ। অখন ভাই তার লগে যোগাযোগ করছি, এর সাফ সিধা কথা, 10 লাখ টেকা তারে দেওয়া লাগবো। 10 লাখ টেকা? টেকা অইলো 10 লাখ, তুমার দুগু আর সুমন মিলাইয়া পুরা 10 লাখ টেকা দেওয়া লাগবো। ও মানিক, সুমনর বউয়ে টেকা কই থাকি দিতো? যা আছিল ঘর বাড়ি বেচিয়া দিলাইলো। দেখো ভাই, আমার যতখান করার করমু, যতখান করার নায়, অতখান করতাম পারতাম নায়। ও মানিক, এক কাম কর রে ও ভাই, আমার ফুয়ারে আর আমার দামানরে যে কুনু উপায় আমার আতো আইন্না দে। আর হুনলাম অউ সুলতানর ফুয়া আজিরউদ্দিন তারার লগে গেল না নি? অয়, অয়, হে আরেক টিমো আছিল, হি টিম গিয়া পৌঁছি গেছে। ও কিতা কও, আজিরউদ্দিনও গেল আমার ফুয়ার লগে? দেখো রে বা, ইতা টিম ভাগ ভাগ অয়, লটারির মাধ্যমে যার নাম যেমনেদি উঠবো, এমনেদি যাইতে অইবো। ভাই রে বা, কিতা করা যায়? ও দুলাভাই, কুনটা খাইতাম? পেটর ভুকে মাথায় ঘুরার, কুনটা খাওয়া যাইতো নায়। ও সুরুজ আলী, কিতা কইলা বে আব্বায়? ওই দেখো, ওই দেখো, খালি ভিডিও কলে মাতের। হারামজাদা লইয়া খালি দাম দর চলের। পারতো নায়, আমার বউ একটা টেকা দিতো পারতো নায়। ও সুমন ভাই, ও সুমন ভাই, দোয়া করো রে বা, আমার বাপর মন খান যেন গলি যায় গি রে বা, সুমন ভাই। গলতো নায় রে ভাই, তোর বাপে ঘরো সৎমা নিয়া সবতা শেষ, সবতা শেষ। ঠিক ভাই, ঠিক। ও বেটির কারণেই আমার বাপ ধ্বংস রে ভাই, ধ্বংস। ও আল্লাহ, ও আল্লাহ রে বা, আমার মারে থইয়া আইছলাম বেমার, তাইন অখন কিতা কররা রে বা, তুমি দেখিয়া রাখিও রে বা আল্লাহ, দেখিয়া রাখিও। একবারটা যদি বাড়িত মাতাইবার সুযোগ খান্তা করিয়া দিতো, তে তো বুঝাইয়া কইলাম নে। ওই যে গুন্ডাইন, ওই যে গুন্ডাইন আমরারে মারি ফালাই দিবো রে ভাই। আচ্ছা, আচ্ছা, তো ঠিক আছে, রাখ। ও শাহিনে ফোন দিছে। টেকা দিলাম 10 লাখ, আমার ফুয়া আইবো, দামান আইবো, আর তোর জামাই আইতো নায়, ইখান মানিয়া নিতাম পারি না। এরে হুন, তোর কান্দনে আমার মন গলি গেছে। আর কুনতা তুমার মন গলে না নি? আর কুনতা থাকলে অখানো রাখিলাও। হাওয়ারুন, মনো কুনতা নিস না, ইগুনরে তুই বুয়াই কস। এই বেটিয়ে আমার বাপর মন মানসিকতা সবতা নষ্ট করিলিছে। হেই, কিতা কস? তোর বাপরে আমি ফাল্টাইলাম কিলা? তোর ভাই আর তোর হাই যে টেকা দিয়া বিদেশ গেলা, কার টেকা দি গেলা? পারলো না নি তার টেকা দি যাইতো? আর অখন দেনে গিয়া ধরা খাইছে, কতটা টেকা যার? তুমার যার নি, গেলে তো আমার বাপর যার। এই ছায়া, তোরে কইলাম না তুই কুনতা মাততে না? যা অইবার আমার অইবো। ওই, যা অইবার তো তুমার অইবো, আমি তুমার কুনতা নায়। আমি তো ই ঘরর বান্দি বেটি, খালি বান্দিগিরিউ করমু। এ হাওয়ারুন, দেখ, তোর জামাইরে আমি 3 লাখ 10 হাজার টেকা দি ছুটাইছি। অখন গো বইন, তুই কিলা টেকা দিবে, কিলা কিতা করবে, তুই তোর চিন্তা কর। ও আব্বা, দালালে কইলো নি তারারে দেশো দিবো না বিদেশ ছাড়বো? আগে ছাড়উক যে বেটি, বাদে দেখা যাইবো। আগে চিন্তা বালা নায়। ভাইসাব রেবো, তুমি যে উপকার করছো, আমরা কুনুদিন তুমার ঋণ ভুলতাম পারতাম নায়। তাইন আইলেউ আগে তুমার টেকা দিমু। বেচিলিলাম, অউ দোকানর জাগা খান্তা বেচিলিলাম। আল্লাহ, আল্লাহ, তুমার গেছে আমি পানা চাই রে বা আল্লাহ। তুমি আমার দামান কুত্তা আর ফুয়া কুত্তারে সহি সালামতে আইন্নো। ইয়া আল্লাহ, সুমন কুত্তারে আইন্নো রে বা আল্লাহ। ইয়া আল্লাহ, আর কিতা কইতাম রে বা আল্লাহ তুমার গেছে? আর কিচ্ছু কওয়ার নাই, কিচ্ছু কওয়ার নাই রে। ওকে, ওকে মানিক, ওকে, ওকে। হ্যাঁ, এক কাম করো, তুমি 2 লাখ টেকা নেও গিয়া। আচ্ছা, আচ্ছা। আর ইয়ে করো, বাকি টেকা আমার অ্যাকাউন্টো জমা দাও, বুঝছো নি? আচ্ছা, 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 আচ্ছা। এই, তুমরার বাপে টেকা দিলাইছইন, তুমরা ছাড়া পাইলিতায়। এই, অগু সুমন নায় নি? জি অয় স্যার, তার টেকা আইছে না নি? আইছে, আইছে। তুমরার বাপে আমারে ক্যাশ 10 লাখ টেকা দিছে। তুমরারে আমি ছাড়ি দিমু। তুমরা মুক্ত অইযিবায়। মুক্ত। আমাদের সমাজে এভাবে অবৈধ পথে অনেক মানুষ বিপদের সম্মুখীন হচ্ছে। তাই আপনি আমি সচেতন হই, অন্যকে সচেতন করি। একটি দুর্ঘটনা একটি সংসারের সারা জীবনের কান্না। তাই আমরা এটাকে দুর্ঘটনা না বলে এইসবকে প্রতিরোধ করে সমাজের সবাই যদি সচেতন থাকি, মানিকের মতো দালাল ধরা ছোঁয়ার বাহিরে নয়। বিদেশি দালাল দেখে লোভে পড়া ঠিক নয়। তাই সমাজের এসব লোককে বর্জন করাই অতি উত্তম। এই জঙ্গল ভিসা নাটকটি দেখে আপনারা যদি একটু উপকৃত হন, তাহলেই আমাদের সার্থকতা।